빠르고 간편하게 음식을 데울 수 있는 전자레인지. 전자레인지는 어떻게 작동하고 어떤 오해들이 있으며 전자레인지에 넣으면 안 되는 것에는 어떤 것들이 있을까요? 레이더를 생산하는 군수기업에서 일하던 퍼시 스펜서는 어느 날 마이크로파를 발생시키는 데 쓰이는 마그네트론에 관한 실험을 하던 중 주머니에 넣어두었던 사탕이 녹은 것을 발견하게 됩니다. 주변에 사탕을 녹일 만큼 뜨거운 것이 없었던 터라 스펜서는 혹시 마그네트론 때문에 녹은 건 아닐까? 라고 생각하게 되었고 다시 한번 옥수수를 주머니에 넣고 실험을 해보았습니다. 잠시 후 확인해 보니 옥수수는 팝콘으로 변해 있었고 스펜서는 이를 통해 마그네트론에서 방출되는 마이크로파를 수분에 쏘이게 되면 수분의 온도가 올라간다는 사실을 알아내게 되었습니다. 이 원리를 통해 우리가 편리하게 사용하는 전자레인지가 세상에 나올 수 있게 되었습니다. 열이 아닌 진동에 의해 음식을 조리하는 특성 때문에 뇌 기능을 파괴한다. 발암물질을 생성한다. 전자레인지로 데운 물은 식물을 죽게 한다 등의 수많은 오해들이 생겨나게 되었습니다. 하지만 이러한 오해들은 괴담일 뿐 실험 결과 전혀 사실이 아님이 밝혀지게 되었습니다. 음식을 속에서부터 익히고 부분적으로 가열되게 하는 등의 단점은 있지만 전자레인지에 사용되는 마이크로파는 우리에게 익숙한 가시광선이나 자외선보다도 안전한 파장을 가지고 있습니다. 또한 음식의 온도를 빠르게 올리고 온도는 100도를 넘어가지 않기 때문에 유해한 물질이 덜 생성되는 장점이 있습니다.